މިހާރު އަޅުގަނޑުމެން އަނެއް ޔޫތު ޗެމްޕިއަންޝިޕް ބަލާއިރުގަ އަނެއް ޕްރެކްޓިހަށް މި ފެށީ އަދި ހަމަ މި ސްކޮޑެއް އެކުލަވާލައިގެން އަނެއް ބުނާ ނަމަ ސީނިއާ ޓީމުގަ މިތިބި ގިނަ ކުޅުންތެރިންނަކީ ޔޫތު ސައިޑުން އައިސް ތިބި ގިނަ ކުޅުންތެރިން. އެހެންވީމަ އަނެއްހެން ޔޫތަށް ބަލާއިރުގަ ބޭރުން މި ޖޮއިން ކުރަނީ މަދު ކުޅުންތެރިންނެއް. ހަމަ ސީނިއާ ސްކޮޑުގަ ހަމަ އެވްރެޖް ގިނަ ކުޅުންތެރިންނަކީ ޔޫތު ސްކޮޑުން އަޅުގަނޑުމެން އަންޑަ 19އަށް މިފަހަރު ސެލެކްޝަންއަށް އޭރުގަ މި ސެލެކްޝަން ހުޅުވާލައިގެން ސެލެކްޝަންއަށް ގެނަ ކުޅުންތެރިން ތެރެއިން ހަމަ ސީނިއާ ސްކޮޑަށް ނަގާފަ ތިބި ކުޅުންތެރިން. އެހެންވީމަ އަނެއް މި އަދި ރަސްމީކޮށް ޕްރެކްޓިސް ފެށިގެން ދިޔަސް ވެސް ހަމަ ރަނގަޅު ތައްޔާރީތަކެއް ވަމުން މި އަންނަނީ ހަމަ. މިވަގުތު ހަމަ އަނެއް 20، އަނެއް ޓޯޓަލް ސްކޮޑުގަ 30 ތިއްބަސް ވެސް އަނެއް 25 ކުޅުންތެރިންނާ އެކީގަ މިވަގުތު އަނެއް މި ޕްރެކްޓިސް ފެށިގެން މި ދަނީ. ދެން މިވަގުތު އަނެއްހެން ބަލާނަމަ ސީނިއާ ޓީމުގައި ވެސް އެބަ ތިބި އަނެއް ހަމަ 10 ވަރަކަށް ކުޅުންތެރިން އެބަ ތިބި ހަމަ ސީނިއާ ސްކޮޑުގަ އެބަ ތިބި އަންޑަ 19ގެ. އަނެއް މިވަގުތު އަނެއް މި އިނީ އަޅުގަނޑުމެންގެ ސްކޮޑު ފައިނަލް ވެފަ މި އިނީ. ދެން އަޅުގަނޑުމެންގެ އަނެއް ރާއްޖެ ތެރެއިން އަނެއް ދެތިން އަދި ކުޅުންތެރިން ޖޮއިން ކުރާނެ. އެހެންވީމަ އަޅުގަނޑުމެން ސީނިއާ ޓީމްގެ މި ތިބި ކުޅުންތެރިންނާ އެކީގަ އަޅުގަނޑުމެން ރާއްޖެ ތެރެއިން ދެން މި ޖޮއިން ކުރާ ކުޅުންތެރިން އެކީގަ ހަމަ ޓީމް ފައިނަލް ވެފަ މި އިނީ. އަޅުގަނޑުމެން ދެން ޓީމް އަނެއް ސްކޮޑު ތެރަކަށް 30 ތެރަކަށް އިތުރު ކުޅުންތެރިން އެޑެއް ނުވާނެ ދެން. އަޅުގަނޑުމެން އަނެއް މި އިންނާނެ އަނެއް ޓްރަޔަލްއެއް ފޭސްބުކް ޕޭޖް ތުރޫކޮށް އަޅުގަނޑުމެން ޓްރަޔަލްއެއް ހަމަ ހުޅުވާލީ ހަމަ މުޅި އަނެއް އޯޕަންކޮށް މުޅި ރާއްޖެ ހަމަ ހުޅުވާލީ. ހަމަ އެ ބޭނުން އަނެއް ޕްލޭޔަރެއް އައިސް ޖޮއިން ކޮށްގެން އަޅުގަނޑުމެން ހަމަ ޓްރަޔަލް ތެރެއިން ހަމަ އެ ޓީމަށް ސެލެކްޓް ވުމުގެ ފުރުސަތު ހަމަ ހުރިހާ ޕްލޭޔަރުންނަށް ހުޅުވާލައިގެން އަޅުގަނޑުމެން ކުރިއަށް ގެންދިޔައީ މި. ބޮޑަށް މި އިންނަނީ އަނެއް އެކޮމެޑޭޝަން ހަމަ އެންމެ ބޮޑު އަނެކެއްޗަކަށް. ދެން އެއިން އަންނަ ކޮންމެ ކުއްޖަކު ވެސް މި އައިސް އެކޮމެޑޭޝަނެއް ނެތި ހުންނަ މި ހުރުމަކީ އަޅުގަނޑުމެންނަށް ހަމައެކަނި މި މާލޭގެ އައިސް ކްލަބްތަކަށް މި އިންނަ އެކޮމެޑޭޝަންއަކީ އަނެއް ގަލޮޅު ދަނޑުގަ މި ގާއިމް ކުރެވިފަ މި އިންނަ އެކޮމެޑޭޝަން ބްލޮކު. އެކަމަސް އެއިން ސީނިއާ ޓީމްގައި ގިނަ ކުޅުންތެރިން އެބަ ތިބޭ އެކޮމެޑޭޝަން ބްލޮކްގަ. އެހެންވީމަ ޔޫތުގަ އައިސް މި ދެ ޕްލޭޔަރެއް ނޫނީ ތިން ޕްލޭޔަރެއް އެކޮމެޑޭޝަން ބްލޮކުގަ މި ބައިތިއްބެނީ. އެހެންވީމަ މާ ގިނަ ޕްލޭޔަރުން ނެތް ބައިތިއްބޭކަށް. އެގޮތުން ދެން ފައިނޭންޝިއަލީ ވަރަށް ދަށްކޮށް ހަމަ މުޅި މި ހުރިހާ ޓީމްތަކެއް ވެސް މި އުޅެނީ. އެގޮތުން އީގަލްސް ވެސް މިއޮތީ ހަމަ އެ ހާލަތުގަ. އެހެންވީމަ އަނެއް ސީނިއާ ޓީމް އަނެއް އެ ހާލަތުގަ އޮތްއިރު އަދި ޔޫތު ނިކުންނަ އިރުގަ އަނެއް އެހެން އަދި ޕްލޭޔަރެއް ގެނެސްގެން ވަކިން އަނެއް އެކޮމެޑޭޝަންއެއް ހިފާފަ ބެހެއްޓަން އެއީ ވަރަށް ބޮޑު ޗެލެންޖަކަށް މި އަންނަނީ ރާއްޖެ ތެރެއިން ގެންނަ ޕްލޭޔަރުން. ދެން މިހާރަށް ބަލާނަމަ މި އަންޑަ 19 މީ ދެން އެކަޑަމީ ލެވެލްއަށްވުރެން ތަންކޮޅެއް އަނެއް ޔޫތު ލެވެލްއެއް އަނެއް ސީނިއާ ލެވެލްއެއް ކްލަބް ލެވެލް. އެހެންވީމަ އަންޑަ 16 ނަމަ އަޅުގަނޑުމެންނަށް ތިހެން ބުނެލެވިދާނެ އެކަޑަމީތަކުން ހަމަ ރަނގަޅު ފެންވަރަކަށް ހަމަ ކުޅުންތެރިން ލިބޭނެ. އެކަމަ އަންޑަ 19 ވީމަ އެކަޑަމީ ލެވެލް ހަމަ ކަޓާފަ މި އިންނަނީ ޔޫތު ލެވެލް، ސީނިއާ ލެވެލްއަށް ހަމަ ބޮޑަށް ގޮއްސަ މި އިންނަނީ. އަޅުގަނޑުމެން ޓާގެޓަކީ ސީދާ ހަމަ ތަށި. އެކަމަސް އަޅުގަނޑުމެން ހަމަ އެ އަޅުގަނޑުމެން ޓީމުގެ ފެންވަރު ދަނެގެން ހަމަ އެހެން ޓީމްތަކަށް ރެސްޕެކްޓް ކޮށްގެން އެ ހަމަ ކުރިޔަށް މުބާރާތުގަ ކުރިޔަށް ދާނެ. އަޅުގަނޑުމެން އަނެއް ވަރަށް ބޮޑު އުއްމީދެއް އެބަ އަޅުގަނޑުމެން ހަމަގައިމުވެސް އަނެއް މި ޓީމުގަ ހަމަ މި ޓީމް ތެރެއަށް މިވަގުތު އިންޖަރީގަ ހުރި މިފަހަރު އަންޑަ 19، އަންޑަ 23ގެ ނެޝަނަލް ޓީމުގަ ވެސް ހަމަ ރަނގަޅު ކުޅުމެއް ދައްކާ ހަމަ އެ ޓީމުގަ ކުޅުން ހަމަ އެއް ކުޅުންތެރިއެއް ޒައިން. ހަމަ ޒައިންއަކީ އަޅުގަނޑުމެން ޓީމުގަ އަނެއްހެން ބުނާނަމަ މި ކެޕްޓަނެއް ބޭންޑު އަޅައިގެން ކުޅޭނެ އެއް ކުޅުންތެރިއެއް ގޮތުގަ އަޅުގަނޑު ހަމަ ފާހަގަކުރަނީ. ހަމަ އެ ކުޅުންތެރިޔާ މިވަގުތު އިންޖަރީއެއްގަ ހުރި ނަމަވެސް އަޅުގަނޑުމެން މި ބަލަނީ ހަމަ ވީކެއް ތެރޭގަ އަޅުގަނޑުމެންނާ ޖޮއިން ކުރާނެ ކަމަށް. އެހެންވީމަ އެއިން ކޮންމެ ކުޅުންތެރިޔަކީ ވެސް ހަމަ އަޅުގަނޑުމެންނަށް ހަމަ ސީނިއާ ކޮންމެ ކުޅުންތެރިޔަކީ ވެސް އަޅުގަނޑުމެން 19 ސްކޮޑަށް އައިސް ހަމަ އެ ކުޅުންތެރިޔެއްގެ ބޭނުން އަޅުގަނޑުމެންނަށް ވަރަށް ރަނގަޅަށް ހިފޭނެ ކުޅުންތެރިން ގޮތުގަ ބަލަނީ. މިހާރު ހަމަ އެންމެ ފަހުގެ ޕްރިޕެރޭޝަންސް މިހާރު ސީދާ ތަށި ނަގަން ހަމަ މިފަހަރު ނުކުމެ. ކުޅުންތެރިން ހަމަ އެންމެން ވެސް އެމީހުންގެ ބެސްޓް ދީގެން ހަމަ އެންމެން ވެސް ހަމަ ތައްޓަށް ހިފާފަ ތިބީ. އަދި ހަމަ އަލަށް އަންނަ މީހުން ވެސް ހަމަ ވަރަށް ރަނގަޅަށް ޓީމް ވަރކާ އެއްޗިސް އިނދޭ. އަސްލު އެންމެން ވެސް ވަރަށް ޕްރައުޑް ވޭ ދޯ އީގަލްސް ޓީމަށް ކުޅެން. އަނެއް ހަމަ ވަރަށް ގިނަ ކުޅުންތެރިން އެހެން ޓީމްތަކުގަ ތިބެ ވެސް އައިސް. ދެން އެންމެން ވެސް ގަބޫލު ކުރާ ގޮތުގަ އީގަލްސް އަކީ ހަމަ ވަރަށް ޓޮޕްގަ އިންނަ ޓީމެއް ޔޫތުގަ ވެސް.